އާދެ، މީ 850އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. އެހެންނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީ މިއުޅެނީ ގާތްގަނޑަކަށް 650އެއްހާ މީހުން. އޭގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ބިދޭސީން ވެސް ހިމެނޭ ގޮތަށް، އެކި މަސައްކަތްތަކުގަ މި ރަށުގަ އުޅޭ ބިދޭސީން ހިމެނޭ ގޮތަށް. މާލެން ފުރާގެން މި ރަށާ ދޭތެރޭގަ ސްޕީޑް ލޯންޗުގަ ގާތްގަނޑަކަށް ދޮޅު ގަޑިއިރު މި ހޭދަވަނީ. ހަފްތާގެ ހަތް ދުވަހުގެ ތެރެއިން ހަ ދުވަހު، ހުކުރު ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހަކު އެއް ލޯންޗު އެބަ ދަތުރުކުރޭ. އަދި އޭގެ އިތުރުން ހަފްތާއަކު ދެ ދުވަހު ދަތުރުކުރާ ލޯންޗެއް އެބަ. ކޮޅަކަށް 600 ރުފިޔާ، މާނައަކީ 1200 ރުފިޔާއިން ދޮޅު ގަޑިއިރުން މި ދޭތެރޭގަ ދަތުރު ކުރެވޭނެ. އަދި މީ ބާ އަތޮޅު ގޮއިދޫ ކުޅިވަރުގެ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. މި ރަށަށް ފޭބުމާ އެކީގަ ވެސް ކުޅިވަރުގެ ރަށެއްކަމުގެ އިހުސާސް ކުރެވޭނެ. ކުޅިވަރު މައިދާންތައް މި ހުންނަނީ ބަނދަރު ސަރަހައްދުގަ. ކުޑަ އާބާދީއަކާ އެކީގަ ހަމަހިމޭން އަދި ހަމައެކީގަ ގުދުރަތީ ރީތިކަން ތަޖުރިބާކޮށްލުމަށް އެކަށީގެންވާ ސަޅި ރަށެއްގެ ގޮތުގަ މިރަށް ފާހަގަކުރަން ޖެހެނީ. ގުދުރަތީ ރީތިކަމަށް ބަލާއިރުގަ މިރަށުގަ އޮތް ދެ ކުޅިއަކީ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހެނީ. ދެ ސަރަހައްދެއްގަ އޮތް ދެ ކުޅިއަކީ ހަމަ ގުދުރަތީ ގޮތުން މިރަށަށް ލިބިފައި ވަރަށް ހާއްސަ ސިފައެއް. އަދި ގުދުރަތީ ރީތިކަމަށް ލޯބިކުރާ ފަރާތްތަކަށް އަޅުގަނޑު ހިތުން މީ ހަމަ އެންމެ ރަނގަޅު އެއް ރަށުގެ ގޮތުގަ މިރަށް ފާހަގަ ކުރެވިގެން ދާނެ. އަދި ހަމަ އެއާއެކީގަ ބީޗުތަކަށް ބަލާއިރުގަ ވެސް ނޫނިއްޔާމު ބީޗާ މޫދަށް ލޯބިކުރާ ފަރާތްތަކަށް ވެސް މިރަށަކީ ހަމަ ޖައްސާލަން ރަނގަޅު ރަށެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަ ކުރާނަން. ފަތުރުވެރިންނަށް ހާއްސަ ބީޗެއް އެބައޮވޭ. މިރަށަކީ ކައިޓް ސާފިންގ އެއް ނަންބަރު ރަށުގެ ގޮތުގަ ފާހަގަ ކުރަން ޖެހެނީ. އެކަމަށް ވަކި ހާއްސަ ސަރަހައްދެއް ނޫނިއްޔާމު ބީޗެއް އެބައޮވޭ. އަދި ހަމަ އެއާއެކީގަ އެހެން ބައެއް ބީޗްތައް ވެސް މިރަށުގަ ހަމަ އެބައޮތް. މިރަށުގެ ވަށާގެން އެކި ސަރަހައްދުތައް މި ފާހަގަ ކުރެވިގެން ދަނީ. އަދި ދުއްވަން ނޫނިއްޔާމު ސައިކަލުގަ ބުރެއް ޖަހާލަން ބޭނުންވިޔަސް ނޫނީ ހިނގާލާފަ ކަމުގަ ވީނަމަވެސް ހަމަ ގުދުރަތީ ހިތްގައިމުކަމުގެ ތެރެއިން އެ ތަޖުރިބާ ކޮށްލުމަށްޓަކާ ސައިކަލު ބުރެއް ޖަހަން ވިޔަސް ނޫނީ ހިނގާލާފަ ދާން ވިޔަސް އެކަށީގެންވާ ރީތި ސަރަހައްދުތަކެއް ހުރި ރަށެއްގެ ގޮތުގަ މިރަށް ހަމަގައިމުވެސް ފާހަގަކޮށްލަން. އަދި މީ ބޮޑު ރަށެއް. މީހުން ދިރިއުޅޭ ސަރަހައްދު އެހާ ބޮޑެއް ނޫން. މައިގަނޑު ތިން މަގެއް މީހުން ދިރިއުޅޭ ސަރަހައްދުން އަޅުގަނޑަށް މި ފާހަގަ ކުރެވެނީ. މި ފަތުރުވެރިކަން ފުޅާވެގެން އަންނަ އައުމަކީ މިރަށަށް އޮތް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ފަސް ގެސްޓް ހައުސް މިވަގުތު މިރަށުގަ އެބަ އޮޕަރޭޓް ކުރޭ. އެ ގާތްގަނޑަކަށް 30އަކަށް ކޮޓަރި. ބޭރުގެ ފަތުރުވެރިން އަދި ހަމައެއާއެކީގަ ގިނަ އަދަދަކަށް ދިވެހިން ވެސް ޒިޔާރަތްކުރާ ރަށެއްގެ ގޮތުގަ މިރަށް މިހާރު ފާހަގަ ކުރެވިގެން މިދަނީ. މި ހުރިހާ ސަބަބުތަކާ އެކީގަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މިރަށަކީ ހަމަ ޒިޔާރަތްކޮށްލަން ރަނގަޅު ރަށެކޭ. ލިސްޓުގެ އެންމެ ކުރިއަށް ލާ ރަށްތަކުގެ ތެރެއިން އެއް ރަށެއްގެ ގޮތުގަ ބާ އަތޮޅު ގޮއިދޫ އިޚްތިޔާރު ކުރެވިދާނެ. ޖައްސާލަން ހަމަ ވަރަށް ސަޅި ރަށެއް.